আসসালামু আলাইকুম ভাইয়াইন অকল, ওই দেখইন আমরার সিলেটি মানষে কিলা মানে তুমার ঘর বানাইন বাসা। ওটারে কইলো তুমার পুরা বাসা, ও ধান কাটার বাদে মানষে যখন ধান জো করইন তখন উতল বানাইন। ও ওটা অইলো উতল, বন্দর মাঝখানো কইলে সাইডে দিয়া ওটা অইলো উতল। দেখরাইন ধান উন মেলা আছে। আর ও পাইলায় বাসা ঘর, ইনো বাসা ঘর বেশিরভাগ ওটার লাগি বানাইন, মানুষ রাইত ঘরো থাকইন, অনো থাকইন, কারণ ধান উন হয়তো কেউ চুরে উরে নিতে গি পারে, ও হিসাবে তুরা ফর উর দিলা রাইতকু। ও আমি আপনাইনতরে ভিতরে গিয়া দেখাই ওখানো জকিলা। ও দেখইন, এই দেখইন, একদম বহুত আরাম লাগে ইখানো ঘুমাইতে, খুব বেশি ভাল লাগে। ধারেদি মেকুরি একটাও আছে, খুব ভাল লাগে ইখানো রাইত ঘুমাইতে সময়। ওলা উপর দেওয়া, সাইডে দিয়া। আর ও তুমার খাতা কম্বল উম্বল, তুমার রাইত ঘুমাইলা একজন মানুষ, ফর উর দিলা। ভিতরে থাকি বারে দেখাই আমি। ও দেখইন, পুরা তুমার বাসা বানাইল। দেখইন, বাবা মতে।